여러분, 오늘 하루도 고생 많으셨습니다. 잠시 눈을 감고 천천히 숨을 들이마시며 우리 몸의 작은 신호들을 떠올려 봅니다. 나이가 들수록 우리 몸은 작은 변화에도 민감하게 반응합니다. 특히 요즘 들어 손끝과 발끝이 유난히 차갑게 느껴진다는 분들이 많습니다. 겨울이라 그런가? 나이가 드니 순환이 잘 안 되나 보다. 이렇게 대수롭지 않게 넘기기 쉽지만 사실 이 안에는 우리 몸이 보내는 아주 중요한 이야기가 담겨 있습니다. 오늘은 왜 손발이 차가워지는지, 그리고 집에서 가볍게 할 수 있는 10분 혈류 회복 루틴을 조용히 천천히 안내해 드리겠습니다. 우리 몸은 생각보다 단순하고 또 아주 정직합니다. 오늘 이 시간을 통해 여러분의 하루가 조금 더 편안해지길 바랍니다. 나이가 들면 손발이 쉽게 식고 뜨뜻해지기까지 시간이 오래 걸립니다. 아침에 일어났을 때 발끝이 얼음처럼 느껴지거나 잠잘 때 이불 속에서도 발이 차가워 잠이 쉽게 오지 않는 날도 있죠. 특히 계절과 상관없이 여름에도 손발이 차다는 분들이 많습니다. 병원에서는 특별한 이상이 없다고 하지만 몸은 분명히 불편한 신호를 보내고 있습니다. 식당에 앉아 있을 때, 버스를 기다릴 때 잠깐만 움직이지 않아도 손끝이 금방 싸늘해지는 경험. 이건 누구나 겪을 수 있는 아주 자연스러운 과정입니다. 문제는 이게 왜 생기는지 모르면 계속 불안해진다는 겁니다. 우리 몸은 단순히 춥다라고 느끼는 것이 아니라 순환의 흐름이 예전만 못하다는 걸 알려주는 겁니다. 몸이 우리에게 조금만 더 움직여달라, 조금만 더 따뜻하게 숨을 들이쉬어달라, 이렇게 말하고 있는 거죠. 이제 본격적으로 왜 손발이 차가워지는지 살펴보겠습니다. 복잡할 것 같지만 사실 대부분은 아래 4가지로 설명됩니다. 혈관 탄력 저하, 나이에 따라 자연스럽게 줄어드는 기능. 우리 몸의 혈관은 오랜 시간을 함께 보내며 조금씩 탄력을 잃습니다. 탄력이 떨어지면 혈액이 끝까지 전달되기 어려워지고 손끝 발끝부터 차가워지기 시작합니다. 이건 절대 이상 신호가 아니라 모든 사람에게 찾아오는 자연스러운 흐름입니다. 근육과 근막의 긴장, 혈류가 통과할 공간이 좁아짐. 특히 장시간 앉아 있거나 운동량이 적으면 근막이 점점 딱딱해지고 혈류가 지나가는 통로가 좁아집니다. 허리, 엉덩이, 종아리처럼 큰 근육들이 긴장하면 따뜻한 피가 말단까지 가기 힘들죠. 손발이 차가운 대부분의 원인은 이 근육과 근막의 긴장에서 시작됩니다. 뇌의 보호 반응, 몸을 지키려는 신경계의 자연 반응. 신경계가 위험을 감지하면 피를 몸의 중심부, 즉 심장과 장기 쪽으로 보내려고 합니다. 이 과정에서 손발은 상대적으로 혈류가 줄어 차갑게 느껴집니다. 나이가 들수록 이 신경계의 반응이 빨라지고 민감해지는 것도 자연스러운 변화입니다. 체온 조절 능력 감소, 나이가 들수록 약해지는 조절 시스템. 우리 몸의 체온 조절 장치는 세월이 지나면서 조금씩 속도가 느려집니다. 예전에는 금방 따뜻해지던 손발이 요즘은 조금 더 시간이 걸리는 이유가 이것입니다. 하지만 이 4가지 원인은 모두 조금만 움직여주면 금방 회복되는 것들입니다. 오늘 알려드리는 루틴이 바로 그 회복의 시작점이 될 것입니다.
이제 함께 손발의 혈류를 부드럽게 깨우는 10분 회복 루틴을 해보겠습니다. 부담 없고 누워서도 가능하고 어르신들도 따라하기 쉬운 동작들입니다. 416 회복 호흡 1분. 4초 들이마시고 1초 멈춘 뒤 6초 길게 내쉬기. 숨을 길게 내쉬는 동안 신경계의 긴장이 완만해지고 혈관이 부드럽게 열리기 시작합니다. 발목 펌핑, 하체 혈류를 깨우기 2분. 누운 자세에서 발목을 천천히 위아래로 움직입니다. 이 단순한 동작이 종아리 근육을 자극해 손발의 순환을 빠르게 도와줍니다. 종아리 부드럽게 늘리기 2분. 벽을 향해 종아리를 부드럽게 늘립니다. 강하게 당길 필요 없이 호흡에 맞춰 가볍게. 종아리는 우리 몸의 제2의 심장입니다. 여기가 풀리면 발끝 혈류가 확 살아납니다. 손가락 발가락 아코디언 스트레칭 2분. 손가락을 가볍게 오므리고 펴고 발가락도 천천히 조였다가 풀어줍니다. 작은 움직임이지만 말단 혈류를 크게 깨워주는 아주 중요한 동작입니다. 흉곽 열기, 숨 쉬는 공간을 넓혀 혈류 공급 증가 3분. 양손을 가슴 위에 올리고 들숨에 가슴이 부드럽게 열리도록 해보세요. 가슴이 열리면 심장의 펌프 작용이 안정되고 손발까지 따뜻한 피가 천천히 퍼져갑니다. 이제 오늘의 루틴은 모두 끝났습니다. 마지막으로 곁에서 장작 타는 소리가 잔잔하게 들립니다. 불이 천천히 타오르는 소리와 함께 우리 몸도 조금씩 따뜻해지고 있습니다. 손끝과 발끝에 조금씩 온기가 퍼지는 느낌을 가만히 느껴보세요. 우리 몸은 생각보다 훨씬 강하고 또 그만큼 섬세합니다. 조금만 돌봐주면 금방 반응하고 금방 회복하려는 의지를 보여줍니다. 오늘도 여러분의 하루를 존중합니다. 내일은 더 따뜻한 하루가 되시길 바랍니다.